สวัสดีครับพ่อแม่พี่น้องนะครับ ทุกท่านนะครับ มื้อนี้บ่มีหยังครับ ผมต้องขอประทานอภัยพี่ตำรวจด่านภูเขียวนะครับ ถึงเป็นด่านสุดท้ายที่ผมเจอนะครับ ปกติผมบ่เคยด่าตำรวจนะครับ ผมสิใจเย็นแฮง แต่ว่ามื้อนี้ อู้ มันเหลืออดอีหลีครับ ได้รวมๆได้มื้อนี้ โอ้ จะบ่ทนเยี่ยวครับ ทุกด่าน เข้าชัยภูมิปุ๊บ เมืองแห่งด่านเลยครับ เป็นจังก็ว่า บ่พากันเมื่อยบ่ ตั้งด่านคือตั้งคักแท้ แต่เข้าชัยภูมิวิทย์ด่านขุนทดปุ๊บ เอา หนองบัวโคก ชัยภูมิ ช่องสามหมอ เยี่ยวจนขี้ออก ภูเขียว ปั๊บ พากันหมั่นตรวจ พากันหมั่นตั้งแท้ ผมเยี่ยวจนบ่มีน้ำเยี่ยวแล้วครับ ลูกพี่ เอาไปหยังคักแน่แท้ เดี๋ยวมาตรวจคักตรวจแน่แท้ ผม เป็นจังได๋ครับ เจ๊กให้ด่านครับ บ่เว้าหยังหลายครับ กับตำรวจเมืองไทยปวดแข้ว จักสิว่าจังได๋เว้ย ผมเยี่ยวเบ่งจนปวดขี้ออกครับผมมื้อนี้ กะแต่รู้ตัวเราอยู่ บ่เคยจมบ่เคยเหลือใจเนาะ เจ๊กให้ด่าน ส่ำนี้แหละครับ บ่มีหยังครับ มาระบายซื่อๆครับ เมืองชัยภูมิ เมืองแห่งด่านคักโพด ไปจังหวัดใดบ่พ้อคักปานนี้จักเทื่อ